시작. 안녕하세요. 저는 기복유치원의 정태진. 저는 창재상. 오늘은 이건 무당당하지 마라를 하겠습니다. 먼저 여러분에게 아이 시시야. 이걸 본 걸 하는 걸 춤을 보여드리겠습니다. 아이 시시야. 나. 노래. 아이 시. 시작. 난 반대머리. 아니. 여기까지. 여기까지. 자, 오늘은 무당탕아지 나라입니다. 자, 오늘은 어떤 걸 볼 거냐면요. 무당탕아지 나라. 무슨 뽀뽀야? 그냥 앉아서 얘기한 거야. 자, 오늘은 어떤 걸 하나요? 여기 촬영을 그런데 감독님, 오늘은 어떤 걸 우당탕하지 말아야 할 건가요? 집에서 뛰어다니지 마라라는 이야기를 하기로 했어요. 네, 바로 무당탕아지 마라. 집에서 막 뛰면 어떻게 되나요? 감독님. 알아서 아저씨가 혹을 나고 바로 혼이 나고 혹을 생기고 엄청 화가 납니다. 자, 이렇게 되는 거죠. 근데 너무 심한 거 아닙니까? 일단 시작하겠습니다. 먼저 춤하자. 동화 속으로 쏙쏙쏙. 자, 우리 아침 인사 하면서 신나게 뛰어볼까? 좋아? 야! 내가 아랫집이야. 어우 시끄러워. 이 소리 뭐야? 위로 올라가서 이러는 게 어디 있냐? 이제 내가 알아야겠지. 이놈 자식! 형한테 그렇겠냐? 아 진짜 맨날 모습 보지 마. 하나 이제 춤하자. 싹 뛰어. 우리 나오면 안 돼. 들어갈 때 나오면 안 돼. 안녕하세요. 태아 종이 뜯어진다. 아하, 무당탕하지 마라 시간. 벌써 우당탕하지 마라를 하는데 우당탕을 해버리네. 무당탕하지 마라 시간이 다 됐군요. 여러분 안녕히 계세요가 아니라 아파트에서는 어떻게 지내면 되는지 이야기를 하고 마치도록 할게요. 뛰면 안 된다. 무당탕하지 않다. 그거를 손가락으로 넣으면 어떡하냐고. 밖에서 아니 여기 안에 뭔가 긴 게 들어있어가지고 빼놓고 있는 건데요. 바로 색연필이야. 마무리해. 태진이 마무리. 밖에서 뛰는 게 좋아요. 왜냐고? 아랫집 할아버지 할머니가 시끄러우니까. 좋아. 그리고 어린이집 그리고 미끄럼틀 탈 때 여기 아래는 집이 없어요. 그러니까 뛸 수 있는데 맞다. 미세먼지가 미세먼지가. 많으면 안 돼요. 그럼 깜깜 알아야. 자, 이제 끝납니다. 인사하세요. 안녕. 안녕히 계세요. 지금까지 태진태선 해야지. 안녕히 계세요. 안녕히 가세요. 오늘은 계세요. 여기까지. 네. 안녕하세요. 다음 동안이 기대해주세요. 다음 동화는 바닷속 맨아래 물고기들을 살펴볼 거예요. 바이바이. 바이바이.
다음 거예요. 다음 거. 태성아 그거 다음 거. 마이크를 잡으면 안 돼, 태성아. 네?